17. 건설기계운전학원. 학원의 설립 운영 및 과외교습에 관한 법률에 의하면 학원은 같은 시간에 교습을 받거나 학습 장소로 이용하는 10인 이상의 학습자에게 30일 이상의 교습 과정에 따라 지식, 기술, 기능 포함, 예능을 교습하거나 30일 이상 학습 장소로 제공되는 시설을 말하는데, 건설기계의 운전에 관한 지식, 기술, 기능 포함을 교습하기 위한 시설이 건설기계운전학원이다. 건설기계운전학원은 건축법에 의한 용도별 건축물의 종류 가운데 자동차 관련 시설에 해당되며 국토의 계획 및 이용에 관한 법률에 의한 기반시설로는 교통시설로 분류된다.